大家好，𠊎係吳明香先生。今晡日愛帶大家來做彈力帶運動。哦，𠊎旁邊這係玉蓮老師，過這素珠老師。啊，請大家來摎𠊎兜共下做彈力帶運動。記得哦，愛準備一張無輪个凳仔，還過一條彈力帶來做運動吼。大家準備好吂？跈先生共下來運動囉，開始囉！好，若手吼，愛伸直直吼，然後向裡背轉出去，平个手愛伸直囉。準備好，準備好，開始愛停動囉。好，腳踭停動，準備，軟手，手愛伸軟哦，恁呢手指頭愛軟，愛軟，手愛伸直囉。盡好，盡好，欸。欸，恁做運動心情有盡好無？欸，愛停動，逐日都愛動哦，手愛伸軟哦，欸，毋好停下來。準備手愛擎起來囉，欸，來直直，來直直，欸，繼續來直直，手伸直囉，手肘毋好彎，愛靠近若个耳公唇哦。準備繼續囉，準備換動作，左片來，欸，換片，過換片，過換片，過換片，盡量來若背囊會緪緪，換片。過換片，欸，換片。準備手愛放下來，轉下來，拉開來，扭轉來，拉開來，扭轉來，拉開來，做四擺。準備轉轉轉轉轉，欸，伸出去，繼續撳。手過打開來，欸，一，扭轉來，兩下過扭轉來，三下扭轉來，四下手轉轉轉，轉到頭前伸直直。過來四擺，欸，打開來，一下扭轉來，兩下扭轉來，三下，四下轉轉轉，轉到頭前伸直直。過來打開來，欸，最尾一擺扭轉來。三下，四下過轉轉轉，轉到頭前手伸直直，背囊伸直直。準備打開來，若个正手拿高高，欸，換片，過換片，欸，換片，欸，換片，欸，換片。準備開車，一，左方向盤，愛轉，愛轉，欸，轉輪仔樣仔，欸，轉，轉，手愛伸直直仔。欸，你彈力帶愛拿直直囉吼，愛來直，伸直直，做毋得勼勼哦。轉，轉。盡好，盡好，繼續。有一滴仔痠係正常个哦，愛記得敨氣，毋好憋氣哦。準備手過捲落來，捲捲捲來，軟手，軟手，手指愛合，愛合，愛合，愛整合，手愛伸直直囉。手愛伸直直囉吼，記得手愛伸直直，正有感覺會痠个感覺吼，著。準備擎起來，來高高，手兩隻手背愛靠近若个耳公唇哦。毋好停，毋好停，繼續做。換片來下去，欸，若个手腳下會試著緪緪繃繃有拉著吼。換片來，欸。過換片，換片，過換片，過換片，做到盡好哦。好，放下來，手愛打開來，伸直直，扭轉來，伸直直，扭轉來，伸直直，扭轉來。做四擺手愛轉轉轉，轉到頭前伸直直。過打開來，拉開來，扭轉來，拉開來，扭轉來，拉開，扭轉，拉開，過轉轉轉，轉直直。轉來，一，兩下，三下，四下，轉手，伸直直。繼續來。好，轉來翻出來，手頂高，來，換手，來。過換手愛來過哦。過換手，過換手，過換手，最尾兩擺。換片，準備轉，一下、兩下、三下，著，像駛車樣仔，轉方向盤，轉，轉，轉大圈呢。嘿，還會做到盡好，繼續，繼續，毋好停哦。好，轉來轉轉轉，拉開來，扭轉來，拉開來，向路背來，拉兩下，扭轉來，拉兩下，扭轉來，拉兩下，扭轉來。做來，繼續。拉開，轉來，拉開，轉來，拉開，轉來。準備打開來，打開來，五、六，拉開，開，合，大，大个開合開，合，開，合，開，合，開，合。準備過轉轉轉轉轉，來，伸到頭前去。背囊愛打直直哦，毋好翹骨。轉來，打開來，拉開，轉來，拉開，轉來。三，繼續做，愛轉轉，轉轉轉，伸出去。繼續來。準備轉來，轉轉轉轉，細細隻个方向盤，轉轉轉轉。好，停一下，打開來，拉上去，換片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 ，過來兩擺哦。拉上去，換片，拉上去。最尾一隻，好，放下來，出去，準備，來，斜斜，換片，斜斜，換片，斜斜，若背囊个筋吼，筋頭會有拉到，換片。過來兩擺，過來一擺。轉來轉手，轉轉轉，捻手，過來一擺哦，捻捻，手指頭愛捻，手愛伸直直，做毋得彎哦，手做毋得彎哦。手擎起來伸直直，擎到頂高向上，往上牽引上，上，過拉上去，拉上去，若个背囊个肌肉就會絚絚。絚絚哦，著，來，二、三、四、五、六、七，好，側面，一、二、三，換片，若側面淋巴吼，手擎下來，你會有拉到，換片，拉拉啊吼，會較鬆哦。換片，過換片，過換片。好，轉下來，轉轉轉轉，打開來，扭下來，打開來，開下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 ，開。好，送出去，二、三、四、五、六、七、八，打開來，一、二、三、四、五、六、七、八，過來，一、二、三、四、五、六、七、八，打開來，二、三、四、五、六、七、八。哦，大家做到還好哦。恁樣啊吼，調整一下呼吸吼，歇睏一下。